আসসালামু আলাইকুম। শুক্লামপুর গ্রামো আছি আমরা এখন। Welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি আপনারা সব ভাই বইন ভালা আছইন। মানুষ মানুষের জন্য। তো আমরা এখন আছি সিলেট দক্ষিণ সুরমা উপজেলাত। আপনার নামটা কিতা? সুমাইয়া। সুমাইয়া, কোন ক্লাসো পড়ো? সিক্সো। সিক্সো পড়ো। মানে কতদিন ধরি তোমার ই বেমার? আর কিতা তোমার সমস্যা অইয়া যার? আমার বুকুর বেশি অসুবিধা করে, আমি জোর করতে পারি না, আটলে হেরান অই যায়। জি। আর মাথার সমস্যা হলে আমি জোর করতে পারি না। মাততে পারো না যে সময় বুকুত বেদনা অয়। জি। তো দেশবাসী, ওয়ার্ল্ডর অনেক মানুষ আছইন, তোমার কিন্তু আমরা ইনো আইয়া জানতাম পারছি যে 5 লাখ টেকার মতো লাগে আপনার, যে ই টেকাটা আপনার ফ্যামিলির মেম্বার বা আব্বা আছইন, মা আছইন, তারা করতা পাররা না। এর লাগি কিন্তু আমরা আস্তা ওয়ার্ল্ডর গেছে আপনার ইটা তুলিয়া ধরলাম, আপনারা অনেক বিত্তবান আছইন, একলা একজনেও দিতা পারইন। সো আপনে তারার উদ্দেশ্যে কিছু কইবায় নি, যেন কি আপনার কিতা সমস্যা অইয়া যার এবং কিতা করলে ভালা অইবো? আমার বেশি অসুবিধা করে, তো জোর করতে চাই। কোন ক্লাস পড়ো? সিক্স পড়ো? জি। সো আপনারা দেশ বিদেশ থাকি যে যেখান থাকি দেখরা, প্লিজ ভিডিওটা শেয়ার করবা। জি, পড়ালেখা করতে চাই। পড়ালেখা কইরা কিতা অইতা চাও? এখন মানুষ অইতে চাই, ভালা। পড়ালেখা কইরা মানুষ অইতায় বা ডাক্তার অইতা চাও নি, না প্ল্যান কিতা? ডাক্তার অইতে চাই। তো ই যে প্রবলেম অয়, কিতা, যে এক সময় আপনার বুকুত এক প্রবলেম অয়, ই সময় কিতা করইন আপনে? আমি কইতে পারি না, আমার শরীরও বেশি অশান্তি করে, মাথা ঘুরে। শরীরও বেশি অশান্তি অয়। যে সময়টা আপনে কইয়া গেছইন যে তাইনর যে সময় বেদনা উঠে, ই সময় কিতা কইরা যাইন বা আপনে কিতা করলে তাইন শান্তি পাইন? আমার মেয়ের যে সময় শরীর খারাপ করে, ই সময় তাইর চিক উঠে। চিক উঠিয়া কল্লা উল্লা ভাঙ্গিলায়, এরপরে পায়ে হাতে টানে, বুকুত অশান্তি করে, বুকুর মাঝে যে সময় সমস্যা করে, খালি কান্দে। তাইর কান্দা দেখিয়া তো আমরা ঘরর মাঝে শান্তি থাকতাম পারি না, খালি উঠতো আমার মেয়ে। তো আমি কিতা করতাম, তো এনরে ডাক দেই, এনরে ডাক দেই, ডাকিয়া কই, "দেখো, এই আমার ফুড়িগে কিতা করের, তোমরা সকলে একবার তা খেয়াল করো।" আসসালামু আলাইকুম। আপনার নামটা? আসসালামু আলাইকুম। সোনারা বেগম। সোনারা বেগম। আপনার, জি। কত নম্বর মেয়ে? আর ফ্যামিলির মেম্বার কতজন? আমরা ছয়জন মেয়ে। ছয় মেয়ে? ছয় মেয়ে আমার। আর ছয় জনর মাঝেও একজন অসুস্থ। কত নম্বর তাই? 4 নম্বর। 4 নম্বর। মানে কিতা অসুখ? তানর হার্টর মাঝে ছিদ্র অই গেছে। এখন তো আমি তো চিকিৎসা করতাম পারাম না। কয়দিন পরে পরে চিক উঠে, তো আমি লইয়া যাই মেডিকেল, তো তারা দেইন, কইন, "120 টেকা লাগবো, তুমি যাও অপারেশন করাওগি।" বাদে এখন কয়েকদিন আগে অউ চিক উঠিছে, চিক উঠার সাথে সাথে আমি ডাক্তারর গেছে গেছি, ডাক্তারে আমারে কইছে, "তুমি ঢাকাত লইয়া যাও।" বলে, "আমি ঢাকাত লইয়া যাইতাম, আমার তো অত পয়সা না, আমি গরিব মানুষ, আমি খাইতেও পারাম না, আমি কিলা লইয়া যাইমু?" কইন, "গাঁও দেশর মানুষ আনি সাহায্য তুলো, সাহায্য তুলিয়া বাচ্চারে বাঁচাও।" তা আমার বাচ্চাগুরে আমি বাঁচাইতে চাই, আপনারা দয়া করিয়া আমার বাচ্চাগুর বায় লক্ষ্য রাখবা। সকলে আপনারার গেছে আমি চাইরাম। ডাক্তারে ঔষধ দেয়, ঔষধ খাবাই, ঔষধ খাবাইয়া তো কুনু কামায় না। এখন দেখা যায় দিন দিন খালি চিক উঠে, চিক উঠিয়া বাড়ে বাচ্চার, আস্তা রাইত, দিন রাইত এক চিক, তো ঘুমাইতে পারে না, কান্দে। এখন তো ডাক্তারে কইছইন ব্রেইনর সমস্যা অই গেছে। তে আগে ওটা থাকি ইফেক্ট অইছে, জি। ব্রেইনও? ওটা থাকি তিনটা ছিদ্র অইছে। জি। এখন লাস্ট ডাক্তারে কিতা কইছইন? ডাক্তারে কইছইন তাড়াতাড়ি যে ঢাকাত লইয়া যাউক্কা আপনে, 6 মাসর ভিতরে যদি অপারেশন না করাও, তে কালো পরে ভবিষ্যতে কানবায়, চিন্তা করবায়, বলে, "হায় রে কপাল, বাচ্চারে টেকার কারণে তো যে করতাম পারলাম না, লইয়া যাও।" অউ আমি আইয়া আপনারা হকলরে কইছি, গাঁওর কইছি, "আমার বাচ্চাগুরে আপনারা সাহায্য করো, সাহায্য সুবিধা করো, আমি তো পারলাম না, কিতা করতাম।" অউ তারা কইলা, তে আচ্ছা, আমরা দেখরাম, দেখিয়া সাহায্য তুলরাম। আমরা দক্ষিণ সুরমা, সিলেট দক্ষিণ সুরমা, 1 নং মোল্লারগাঁও ইউনিয়ন, গ্রাম শুক্লামপুর। এই ওয়ার্ডের মেম্বার আমি, মকব্বির আলী আমার নাম। বিষয় অইলো, একটা অসহায় রুগী, আপনারা প্রবাসী যেরা আছইন, প্রবাসী কল্যাণ, তারার গেছে সাহায্য লাগিয়া আর ইয়া অসহায় চাইছে। আমরা এই রুগীটা অত্যন্ত অসহায়, দীর্ঘদিন যাবৎ হার্টের রোগে ভুগছে। শুনছি আমরা, তারা, আমরা অনেক কাছে গল্প করছি, কইছে রোগ সম্বন্ধে কীরকম তাই রোগের এই সমস্যাটা। ব্যাপার হইছে, তারা নিজস্ব কোনো সম্পদ নাই, যা কিছু আছিল বাপে আর্থিক সমস্যার কারণে বিক্রয় করিয়া আর এলো। এই হিসাবে আমরা যতটুকু শুনছি তার মায়ের কাছ থাকি, শুনছি 5 থাকি 5.5 লক্ষ টাকার প্রয়োজন। তো আমরা আশা করমু এই চ্যানেলের মাধ্যমে যারা শুনরা বা সামনে আছইন বা পরে দেখবা, আমরা আশা করমু আপনারা একটু এগিয়ে আইবা। আমি বিশেষ করিয়া বিদেশি যারা আছইন, আমেরিকা, লন্ডন, ইউরোপর বিভিন্ন দেশো বা আমরার দেশো লন্ডনি, সৌদি আরবে যারা আছইন, যারা আর্থিকভাবে সচ্ছল আছইন, তারারে অনুরোধ করমু মেয়েটারে আর্থিক সহযোগিতা করার লাগিয়া। আর যে হার্টর যে রিপোর্ট, রিপোর্টো যে দেখা স্পষ্ট যার যে তান ছিদ্র, আপনারা দেখতা পাররা স্ক্রিনর মাঝে। ন্যাশনাল হার্ট ফাউন্ডেশনর তারার যে স্লিপ বা বিভিন্ন ওই যে ঔষধ, ডাক্তার যে আছইন তান। একটা জিনিস আছে, ডাক্তার সাহেবে অউ সাইন করিয়া দিছইন যে তান অপারেশনটা করাউ লাগবো, অনো লেখিয়া দিছইন, অউ একটা সিগনেচার আছে, ডাক্তারে দিয়া দিছইন যে অপারেশনটা খুব জরুরি এবং করা লাগবো। হয়তো বা সিলেটর অনেক মানুষ বিদেশো আছইন, মিডল ইস্ট আছইন, লন্ডন আছইন, আমেরিকা আছইন, বিভিন্ন ইউরোপর বিভিন্ন দেশো আছইন। আপনারার লাগি এটা কিচ্ছু নায় যে আপনারা যদি কয়েকজনে মিলিয়া যদি দিলাইন, এই বইনটার চিকিৎসা অইযিবো, অউ মার কান্দাটা বন্ধ অইযিবো। তাইন কান্দা ছাড়া আর কিচ্ছু করার নাই। যদি তান জাগা সম্পত্তি থাকতো, টেকা পয়সা থাকতো, তে কিচ্ছু বেচিয়াও না তাইন অউ বইনটারে চিকিৎসা করাইলানে। আর ডিসক্রিপশন অবশ্যই লেখা আছে আপনারার সব কিছু, ব্যাংক অ্যাকাউন্ট বা বিকাশ number, personal number, আপনারা চাইলে অখন লাইভও ফোন দিয়া আপনারা মাততা পারবা রুগীর ফ্যামিলির লগে বা রুগীর লগে। যে যতটুকু পারইন, 200 টেকা, 100 টেকা, 500 টেকা, যদি আমরা 300 মানুষ মিলতাম পারি, 1000 টেকা করি দিতাম পারি, হয়তো 3 লাখ টেকা আইবো। 1500 টেকা করি দিলে হয়তো 4 লক্ষ টেকা হয়ে যাবে। হয়তো সুমাইয়ার হয়তো জীবন আমরা বাঁচাইতাম পারবো। আমরা আপনার গেছে অনুরোধ, তাইরে সাহায্য করুক। কয়দিন এদিকে চাচি আমারে ডাকছইন, কয়দিন আগে ওলা, মানে, তার শিক উঠলে 9টা থাকি যদি শিক উঠে 12টা পর্যন্ত শিক গিয়া বন্ধ হয়। কারণ ডাক্তারে কইছে শিক উঠলে রিস্ক, শিক উঠলে রিস্ক। ডাইরেক্ট তুমি মেডিকেল দিয়া ভর্তি করো। মেডিকেল নিয়া 3 ঘন্টা বাদে আবার মেডিকেল নিলাম। 3 ঘন্টা বাদে তাইর আবার শিক বন্ধ অই গেল। বাদর দিন উঠলা না, বাদর দিন উঠলা না, 2 দিন বাদে আবার উঠি দিল। তখন শিক বন্ধ অই গেলে আবার ডাক্তারে ছাড়িয়া দিলে, কইব, "যাও, শিক নরমাল অই গেলে ছাড়িয়া দিলে।" অসহায় বাচ্চাটার প্রতি প্রত্যেকরে সব প্রবাসী যত আছইন, লন্ডন হোক, আমেরিকা হোক বা মিডল ইস্টর মাঝে যত আছইন, সবাইরে ই বাচ্চাটার চিকিৎসার প্রতি প্রত্যেকে সহমর্মিতা অইয়া আমরা এই সাহায্যটা করার অনুরোধ করি। আমরা গ্রামবাসী, আমরা সবাই, ইনো যারা আছইন, সবাইরে কইরাম, অনুরোধ কররাম। ছোট বইন ক্লাস 6-ও পড়ইন, বাট আইয়া যতটুকু দেখলাম বা এলাকার যত অনেক মানুষ ইনো দেখলাম, ভাই আছইন বা এলাকার মেম্বার তারা অনেকেও আছইন, সবর থেকে যে জিনিসটা আমরা জানতাম পারছি যে বইনর হার্টও তিনটা ছিদ্র। আর ই বয়সও আসলে মানে ইলা অত বড় একটা প্রবলেম লইয়া একজন মানুষের পক্ষে থাকা সম্ভব না। এবং তান আলহামদুলিল্লাহ ট্রিটমেন্ট কিছু অইছে, বাট ডাক্তারর যে পরামর্শ দিছে এখন যে operation must be operation লাগবো। তখন অপারেশনটা করতে গেলে আসলে অনেক টাকার প্রয়োজন, প্রায় 5 লাখ টাকার মতো প্রয়োজন, কিন্তু এটা তান ফ্যামিলির পক্ষে এখন বহন করা সম্ভব নয়। আমরা আরও জানছি যে বইনর আব্বা অলরেডি আছইন, তাইন সৌদি আরব আছইন, বাট আমরা সবেও জানি মিডল ইস্টর অবস্থা বর্তমানে কি পজিশনে আছে বা কিলা আছে, বাট চাচা আছইন সৌদি আরব, কিন্তু ফ্যামিলির যে খরচ আছে, এটা বহন করাও তান লাগি অনেক কষ্ট রইছে। তার মাঝে যে বইনর এত বড় একটা অপারেশন বা ই অপারেশন করাত গিয়া যে টেকাটার প্রয়োজন, এটা তান পক্ষে আসলে বহন করা সম্ভব নয়। আমরা যতটুকু জানি আসলে কামালবাজার এলাকাটা অনেক ধনী এলাকা, অনেক লন্ডনী মানুষ ই এলাকাত আছইন। আর যদি মনে করেন দক্ষিণ সুরমা, পুরা দক্ষিণ সুরমার মানুষ লাগতো না, আপনারা যদি কামালবাজারর মানুষ সকল যদি ই বইনর কান্দাত আইয়া উবাইন, তে আমার মনে হয় যে ই বইনর ট্রিটমেন্ট অইবো। আর আমার বিশ্বাস যে আপনারা সবে ই বইনটারে হেল্প করবা, কারণ কিছু সময় আগে আপনারা দেখছইন যে চাচি অনেক কান্দিছইন, কারণ ঘরো যদি একজন মানুষ বেমার থাকে তো আমরা আসলে বুঝতাম পারি যে কতটুকু কষ্ট লাগে, যে ঘরর প্রতিটা মানুষ, একজন বেমার মানে ঘরর প্রতিটা মানুষ বেমার। আর আশা কররাম আপনারা সবে সাহায্য করবা। রুহিন আহমেদ ভাইয়ে কইছইন 1000 টেকা দিবা, thank you আপনারে, আপনে কওয়ার লাগি। আমরা দোয়া করি আল্লায় আপনারার রুজির মাঝে বরকত দেউক্কা। আর রমজান আলী ভাইয়ে কইছইন 2000 টেকা দিবা, thank you আপনারে। আমার মনে হয় যে আপনে আজকেও দেওয়ার চেষ্টা করবা। আর যেউ যত দেইন, আমার মনে হয় যে পরে আপনারা কল দিয়া যাচাই বাছাই করবা, তারার লগে মাতিবা। আর একটা অরিজিনালি তারার নাম্বার, আপনারা তারার লগে যোগাযোগ করলে সব কিছু জানতা পারবা। আপনারার গেছে আমি অনুরোধ করি চাইরাম, আপনারা আমার বাচ্চাগুরে সাহায্য করবা, আমার বাচ্চাগু বাঁচতো, লেখাপড়া করতো। আমরা অ্যাডমিন আমিনুর চৌধুরী ভাই, 2000 টাকা দিবা। আমার বাচ্চার যে সময় শিক উঠে, আমি তো নিয়া কইতাম পারি না, যে সময় আত পাও ঠান্ডা অইয়া উঠি যায়। অখন তো আমার অভাবর কারণে আমি বাচ্চার অপারেশন করতাম পাররাম না, আপনারা সবে সাহায্য করবা।